มันมั่วปิมนวิมีนก็ท่านเจอัดปีเอบีซีมีเนี่ยนะยาปุ่นเนียงเตยยาสมเด็จตัวเหม่งโคลมีไอ้ยี่มวยเจ๊บองมงวิมีนหลังตัวสลังบองนั่งให้ปิดหางบองลิมไม่บัตรัมบัตรัมชื่อเนี่ยมันแมนบอกโก้สักไม้แล้วกันนะไปกระจุดด้วยไปกระจุดในเตยติดเล่าอีกก็ทันจังตัดเตียนเล่นใช่เอาก้อนหนึ่งส้มเตยขมันปิดหางบองชิมัวท่าสลิมมังกอวัดสลิมก็วัดก็ขมันซัวหรือกูทำปัดปอมีนก็ระบายได้ใช่สลิมนะใช่สลิมสลิมนั่งเกนั่งคือพี่ชาไทยแกเข้าปู่ปู่ไปเอาเรื่องไงเขาสลิมสลิมนั่งเกต่อให้ใหม่ใหม่ก่อนขมันสัวทาตารอดเหมือนไตรกาบอดเต้ฮองกรีจากการโควิดดับบุญนั่งแมนอาร์ตแมนกำกิดอันกำกิดอยู่นึกแค่ตัวเราหรอบ้างโอ้ยลักโอ้ยสาวตัวสาวเราเลยมาไกลนั่งไงแน่บาสนาเจวิมินไอกาตกทำไมยืนบาสนาจะมีเมียนไอ้โควิดดับบมบุญนังเบียจราโนสกขมายน่ะฮักการบ่รอมเตยสุงกาบอตเต้ฮังการีโจมาสกขมายนังจีหนึ่งซัวถ้าให้ได้บานเจียโจสกขมายอาจจอบไว้แต่โจไทยจอบเบียนเบาปีขมายยืนอาจใช่ใช่ไทยใช่อันนั้นอาวิจิมินมวยสำหรับร้อนหนักแม่งก็มันแมนปูมาไม่ก็เยอะเหมือนชายกรุ๊ปนี่จะโจมอสกขมาไม่บ้านประดาโจมอสไรอ่างถ้าตรูดวิสโกเกมาเฮยอ่างทันยังให้จะให้ได้มันอย่าตรูดวิสโกเกมาเฮยอัดจอบเสียตาบอกโจขมาอัดจอบแล้วเจงเจ้าไทยจอบจะเบิดสนาจีอ่างโควิดดับบ่มบวนนังเวียริทบาทครั้งนั้นสกขมาอ่านนังเก็บบ่อตลอดมาคอยวิมอบัตโตถ้าเอาไว้ได้ขมายิงเพื่อสั่งแต่กรุ๊ปวิสัยแต่งอ้อวิอัดดิสซิปลินวิอัดวิอัดby the book វាអត់បន្តតាម1 2 3ដែលគួរធ្វើគឺយើងប្រើកូនស្រីដាំអីប្រើអីគេប្រើខ្សែស្លាយប្រើប្រើខ្នងប្រើអំណាចប្រើអីឲ្យមកចាក់ឆែកអាធិបអីគេគណៈប្រតិភូអីវាគួរតែនៅលើប្រជាពលរដ្ឋប្រជាពលរដ្ឋអ្នកឯងទៅដេកឆែកទៅតែម្ដងទី14ថ្ងៃបើអ្នកឯងនឹងមានអំណាចធំជាងខ្មែរមកឆែកទេចូលមកតាលេសគេនឹងចោទថាអញ្ចឹងពីព្រោះយើងរអើងពុះសះនឹងឯងក៏ព្រោះយើងរើសនឹងឯងអានេះអញ្ចេះអានេះចោះវាអត់មានស្ការស្មារតីគ្នាចា៎អានឹងតែចង់និយាយទៅមិនភៀមយករឿងយកមកនិយាយតែពុកម៉ែអុចតាំងពីព្រឹកតាំងម៉ោង6ចាំបាច់ទៅតែនិយាយឲ្យដឹងផងរត់ណាច់កុំចេះតែធ្វើឲ្យតាមបើចិត្តរបស់ខ្លួនឯងពេលដែលមានការរឿងមករត់ណាច់នឹងហើយអ្នកទទួលខុសត្រូវចា៎ហើយសម្តេចចតាលេសាឯងចា៎មកទីខាងបងឈ្មោះថារោសាAdulis Adulas Adulas ចាខ្ញុំគាំទ្រត្រាំយ៉ាងហោចណាស់ត្រាំជាមនុស្សម្នាក់ដែលនិយាយនឹងកូរ៉េខាងជើងបានតែជន់កូរ៉េខាងជើងហ្នឹងហើយណែវាគ្រាន់តែមានអវ័យដែលលេចធ្លោជាងអតីតប្រជាធិបតេយ្យទាំងឡាយណាដែលបើសិនណាជាត្រាំអ្នកធ្វើអីដែលលេចធ្លោជាងប្រជាធិបតេយ្យទាំងឡាយប៉ុន្តែការចរចាចាវាអោយបានផលទៅតាមនឹងទៅតែវាអត់បានផលស្រឡះតែម្ដងរដូវហើយឡើងទៀតអាខឹមចង់អិនផ្ទុះអាគៀមួយដែលទុកចោលចានឹងចោលមកក៏របស់គេចាតែអានេះវាពាក់ព័ន្ធដោយសារធម្មជាមហាអំណាចរបស់ពិភពលោកវាប៉ះពាល់ដល់ទាំងអស់ទូទាំងពិភពលោកដែលរស់នៅជាមួយគ្នានឹងឯងសារ៉ាំគាត់ហ្នឹងហើយចាចាមោណារិនរត់ការអាណត្តិទី1ចោលថារស្មីជួយតែក៏ប៉ះអត់មានសោះអ្នកចោលប្រហែលមានកំហុសខ្លួនឯងភ័យខ្លួនក៏ចោលត្រាំដើម្បីខ្លួនឯងបានរួចខ្លួនហើយមើលទៅនឹងក៏ត្រាំក៏គាត់ធ្វើអីដែលវាលេចធ្លោអញ្ចឹងណាទៅញេញញាយជាមួយរុស្ស៊ីវាមានខ្លះដែរពុកម៉ាអើយហ្នឹងគឺរបប IO ដែលថានឹងឯងណាវាមានពាក់ព័ន្ធជាមួយនឹងអា web ជាមួយនឹងអា social media នឹងឯងពាក់ព័ន្ធមួយរុស្ស៊ីវាមានខ្លះដែរតែវាមិនមែនតាំងចិត្តដល់ត្រង់នោះទេខ្លះខ្លះធម្មតាការតស៊ូគ្នាវាចោលគ្នាអញ្ចឹងឯងទៅវិញទៅមកនឹងឯងក្នុងឆាយយោបាយប្រហែលត្រង់ត្រង់ទៅធម្មតាវាអត់មានចំណាប់អារម្មណ៍វាចោលគ្នាអញ្ចឹងឯងវា discredit ឲ្យគ្នាទៅបសុកណាឬប្រទេសណាមានដូចតែគ្នាណាចាអរគុណដែលសុំទៅ comment ពីខាងប្រិមិត្តរបស់យើងបន្តបងឈ្មោះថា VBC VBC ក៏ថា ABC ពិតជាកម្ពុជាអ្នកវិភាគព្រឹត្តិការណ៍អន្តរជាតិមែនចានឹងពូម៉ាណាដល់ពូម៉ា discredit ឬសរសើរមែនតើអត់ចាចាមិនដឹងទេហើយមួយទៀតនឹងពីខាងបងឈ្មោះថាសាមគ្គីរឿងមមបែកបាក់រលាយគាត់ថាធីម ABC គួរឲ្យស្រឡាញ់ដែរគ្រាន់តែមិនសូវលើកវប្បធម៌ខ្មែរវាអត់ដឹងណាឡងណាដែលថាមិនលើកវប្បធម៌ខ្មែរនេះខ្ញុំមានតែបំផ្លុកផ្លាក់មុនកាយណាវាអត់ដឹងវប្បធម៌ខ្មែរនឹងមិនហ្នឹងណាពូម៉ា30ហើយនៅល្អឲ្យចែកអត់ទេលោកគ្រូ
ทยอะดังมาปะทอขมาเบียมัดดาไปจังดังแม่ธรรมดาธรรมดาใหญ่ใหญ่ไปก็ท่าจำการเต้บ้าปะทอกี่หล่ออ้อมันได้ปุ๋ยยืงนี่มาเธอใหญ่ใหญ่ไปยังไงอย่าเลยมันปะทอไม่นั่งยืงนั่งยืงกบพี่ใหญ่ใหญ่อ้อยจ้าครับอากุลอากุลสักบ้างกราบประเดี๋ยวเปลี่ยนประเดี๋ยวเมกเลิฟอ่ะโอ้โน่โดยสดายยังไงสดายจากกราบไม่ได้โตจึงน่ะน้อยให้ครูน่ะไหนนั่งไงให้เราเป็นกราบไม่กราบไม่กราบไม่กราบจ่อกราบดังหกสับปมบุญวิ่งกราบโตกราบโตกราบโตเบี้ยบ่มเบลครูนั่งนั่งหกสับปมบุญบาทตาห้องบุญน่ะไอ้ครูก็ไม่ได้ประมาณนั้นจัดสับจัดสับบุญไปจูนจมูกจัดสับจะมาดังได้หรอครูใช่จัดสับแบบปีอ๋อยจัดนั่งยังตอนนั้นปีอ๋อยจัดพวกมาช่วยแปะติ๊กมาช่วยแปะมาติ๊กมาประมาทเยอะใช่แต่หนูจะไปข้ามองได้สิเดี๋ยวก็ดาท่าอาจารย์เอ๋ขมายเยอะกูแต่มีไอ้กระเพื่อมจิตใต้น้องเฉียบมุนเนี่ยนโยบายเตอร์ตกไปยาวจิตจิตทมเตอร์ขมายรังมอมพวกมาไอ้โจจันยี่ไอ้ทมตุลีมลังมลังดังจ่อใจจ่อมันยี่อะไรนะมาดาไทยนี่เปียดอากรสันแต่เพียบมาดาไทยนี่ผู้ยิงจุกใจนะพวกมานะใช่บ่ยิงรอบปีพยายามชั่นนำทอยคอยนึกกรุบอะไรดาวลิงจ่อยมาโยลินามาดาวลิงตับปีดาวลิงลุกลุกได้ใช่โอ้ยดาวลิงมันลังโยลินมาปีน่าทุกไอ้ลุยเบลโจเนี่ยรอใช่บ้านนึงยังชุกใจนะประมาณน่ะเธอเนี่ยกรอบ้านลุยน่ะยังยังปีเรื่องเนี่ยกรอให้เนี่ยกระดาษให้ล้างต้องมีนทีกี่เธอกรอเนี่ยกระดาษเนี่ยมีนดาลินดาลินเนี่ยกรอบ้านตัวให้กี่เธอเดาไปชุกใจเป็นปกติแม่แต่มาถ้ากับปงซ้ำก็ได้เสียมเรียบก็ได้แก้วก็ได้รัตนากรีมลงก็ได้อัดมีนอะไรได้ชื่อใจโอ้เสียมเรียบทะเลาะเพียงงานเสียมเรียบเล็กมวยนะใช่ประมาณตัวสกอร์อะไรนึงอ่ะนึกว่ามาย่างเนี่ยบางยังอ่ะซาเจดดำดำน้ำโคลนเจงจำสัตว์โคลนจำไรจำอะไรยังอาจจะไม่ตะคอนเรื่องไอเนี่ยแต่โดยเฉพาะพวกยังเชื่อเหมือนจ่าปฏิเนี่ยบางยังทื่อกรุ๊กนี้นะบางยังอ่ะซาโดยทรัมป์อ่ะยังไม่คอนปีอ่ะทรัมป์ปีโจไบเดนปีสีชินผิงปียูนเดซีมไอต่างอ่ะพวกยังเนี่ยบอสมีนตะตึงเนี่ยนะยังชื่อโคลนไอมาต่างอ่ะหลายหนึ่งใช่ไปแข่งดันปีร้อยหกบวนห้าวิ่งปีหกบวนได้แล้วจ้านังมุ้ยจะไปข้าบงนั้นซีนนะท่านจ้าปรอกขมายเจ๊แต่ตามด้านนโยบายบอร์เต้ตานโยบายสกขมายไม่ได้จะตามด้านเต้ชาวเอบีซีแมนนะโยบายสกขมายมีเดียต่างโอเคเจ๊เป็นโลกให้ใช่เราเอบีซีมวยอ่อนยืนบอร์เต้คลาเต้านะแจ๊คลาแล้วแต่เป็นโลกเต้าหนึ่งไม่ได้เป็นมันยืนเผลอคู่กบาลเกิดเต้ากระดาคู่บาลบานสำเลียงสำเลยคู่บาลฉลาดดาฉลาดแล้วมันดังดาใจหยิ่งคอนะนะประมาณนะมาเนี่ยที่ข้างนี้เป็นแบบชั่วโมงทักคิมศอกกับทักการบอชนาทนั่งลงกับจ่าเอ็มได้เพลิงโดยเนื้อขมายออดฮันนี่ไพ่อะบ้องตายโนฮันนี่ไพ่ now happy now happy นะครับขมายออดก็เดี๋ยวเวลาจะไปออดได้เพลิงตารูปเพียบศอกขมายทั้งไงนี่พิการเจ้าเชียร์ไว้สมส่วนติดเบอร์อ่านได้เลยยับเยินยังกราบถวายกรมเออเดเซเต้าจ้าอากุลผู้แก้วรัตนะจ้าอากุลสมสาระเปิ้ลฮันนี่ไพ่ปะตอเตียนนะนี่จ้าอันนี้เหมือนได้นะจ้าเบอร์อ่านได้เพลิงตาสองขมายหนังกาดอกใบล่างจ้าโอ้ยอเต้ายอเต้ายอรูปใจยอหมอแกตาเธอแอปอ่ะบีทีห้าสิบสามมันมึงว่าใจไหมใช่ไอ้บอกมาหน่ะไอ้เรื่องเวียนเมียนแมนบาสนาไงนั่งเออเดซี่อัดดักเพลิงกันละงะบาชลอดอัดดักเพลิงเป็นประกันมันได้ใช่ชูท่าสกไลยืมเวียนคลายตัวอย่างนานต่อเฮ้ยใช่กูสมานสมานมวยเจ็บไปคางอัดได้ชมยมสมานกอดชมวยเจ็บชมวยอักกรอบใบจ้ากอดชมวยอักกรอบใบแค่กอดเจ็บทับปุ่มมิชกายเอาก้นอักกรอบใบจะมาชูบอลจังยำท้าจังเฮ้ยกอดชมวยไปคางบองคนช่างกอดแฮร์รี่คินตันเวียนยังไงก็ทานน้ำประช่างโมโรซี่เปโจไบเดนชเนียเฮลารีคลินตันจ้าเอาคนชราลูกสำราไอ้จ้าไงเอาคนชรานะเอาคนเชิญใบมาโชว์ดักหมากกรอบใบจังดักบองปีมงติเตอร์บานยมหายบองอ่ะกรอบใบจังแต่บอลเนียนดักบองเอาเมียนดักบองยังยมหายจังเอาคนน่ะประเมิดมาเยอะใหญ่เล้งนะยังจุกเนี่ยแวะขอตาต่อเตี้ยสัมไปอันเนียนสำราให้พญาเล็กจุดซับพ่อสมัยประเมิดมาเยอะจ้าช่วยเตติงกมังอ้วไปตาจ้าช่วยเตติงปัตตภาพปีปุ่มหายจังมันก็ทายมไม่ตรมกุยจ้าอากรชรานะมาพอนแต่เต็งปิดใส่สะอาดมันดัดมาใช่ใหญ่ต้นลวกกรอบมกแตงแต่ละก็ทราบสัสละสบู่ดอนตาตั้งยอลิกชีไฟเบอร์บองปอนในความประบักนองกาประตบบองตุลิมุกเรียนเจ็บจ้าไม่ต้องประมิดใบยังเต็งยำเต็งไฟเบอร์ปีมันดัดไงนั่งยำหยบนั่งปั่นลำล้างสายประมิดรออย่าทับบัดเชิงมามาสระครวนมองมาปะอัพดำไหลแต่มาไพ่ประมวยเดินไอสวากรรมดักไอดาเตะเลยซอนกายปีกายปีมาไพ่เบย์มาไพ่บุญซอนกายปีกายปีมาไพ่เบย์มาไพ่บุญนั่งเลยข้อสันท่าซอนจัดสับปีร้อยใบร้อยซอนจัดสับปีร้อยใบร้อยอากุลสัมไปสัมระชุกในแวกระ